হাই গাইস, ওয়েলকাম ব্যাক টু মাই চ্যানেল মেকআপি। আমি স্নেহা। তো আজকে চলে এসেছি তোমাদের সাথে ভ্যালেন্টাইন ডে মেকআপ লুক শেয়ার করতে। তো আমার কাছে অনেক রিকোয়েস্ট আসছিল যে এরকম একটা লুক শেয়ার করি যেটা কিনা তোমরা কোনো কাপল ওয়্যার করতে পারবে। তো সেরকম ধরনের লুক আমি কেননা ভ্যালেন্টাইন ডের জন্য তোমাদের সাথে শেয়ার করি। আর এটা আমি রেড মেরুন নিয়েছি। এটা তোমরা চাইলে পিঙ্ক বা রেড বা মভি পিঙ্ক বা গ্লোই পিঙ্ক এরকম টাইপের ড্রেস ওয়্যার করতে পারো, বাট আমার আজকে মনে হচ্ছে রেড এই লুকটা খুব ভালো যাবে। রেড ব্রাউন লুকটা তোমাদের সাথে একটা ভালো মেকআপও শেয়ার করতে পারবো যেটা স্মোকি, হালকা স্মোকি আইসের মতো হবে। তো ব্রাউনিশ স্মোকি আইস হতে পারে। সো গাইস, চলো লেটস গেট স্টার্টেড। সো গাইজ, আমি এখন আমার আই মেকআপ স্টার্ট করছি। তো আমি এখানে হুডা বিউটি আইশ্যাডো প্যালেট থেকে আজকে আমার আই মেকআপটা ক্রিয়েট করব। তো এই প্যালেট থেকে আজকে আমার আই মেকআপটা তোমাদের সাথে ক্রিয়েট করব। তো ফার্স্টে আমি এখানে মুভি ব্রাউন কালারটা দিয়ে স্মোকি আইজ মিডিলে ক্রিয়েট করব। তো আমি কিছু ব্রাশ ইউজ করছি এখানে, অ্যান্ড দেন মেকআপটা কমপ্লিট করব। তো ফার্স্ট ব্রাশ, আমি একটা ব্লেন্ডিং ব্রাশ নিচ্ছি অ্যান্ড হালকা ব্রাউন, ডার্ক ব্রাউন শেডটা নিচ্ছি। আমরা পুরো আইলিডটাতে ক্রিয়েট করবো। অ্যান্ড ব্ল্যাক শেডটা দিয়ে আমার ল্যাশ লাইনে ক্রিয়েট করছি। এই আই মেকআপ লুকটা খুবই সিম্পল হবে। আর এই ব্ল্যাক শেডটা নিয়ে আমার পুরো ল্যাশ লাইনে আমি ক্রিয়েট করছি, উপরে ল্যাশ লাইনের উপরে, যাতে একটু আইলাইনার শেডটা দেয়, কারণ আমি এখানে আইলাইনার অ্যাপ্লাই করবো না আজকে। আমি আর একটা ব্লেন্ডিং ব্রাশ নিচ্ছি অ্যান্ড এই রেড মেরুন শেডটা মিক্স করে আমার ঠিক আপার লিডে আমি অ্যাপ্লাই করবো, যাতে এক্সট্রা স্মোক আউট না হয় সেটা খেয়াল রাখতে হবে। And then done. So এটাকে আমি ভালোভাবে ব্লেন্ড করে নিই। So guys, আমার one side eye makeup complete. ইজি পিজি সব। অ্যান্ড হাইলাইটারের জন্য আমি এখানে শিমার, পিঙ্কি শিমার শেডটা নিয়ে অ্যাপ্লিকেটার ব্রাশ দিয়ে হাইলাইটিং এরিয়াতে অ্যাপ্লাই করছি। And একটা স্মল হাইলাইটিং ব্রাশ দিয়ে আমার ইনার কর্নারে হাইলাইট করব সেম কালার দিয়ে।
তো গাইস আমার আইশ্যাডো অ্যাপ্লাই করা হয়ে গেছে অ্যান্ড আমি এখন অ্যাপ্লাই করছি আই করার জন্য। আর আমি এখন অ্যাপ্লাই করছি লোয়ার ল্যাশ লাইনে হোয়াইট কাজল, যাতে আমার মুখটা একটু বোল্ড দেখায়। আমি অ্যাপ্লাই করে নিয়েছি হোয়াইট কাজল অ্যান্ড দেন এখন অ্যাপ্লাই করছি আইটাকে কালার করার জন্য ফার্স্টে অ্যাপ্লাই করছি কালার, কারণ আজকে আমি ফলস ল্যাশেস এখন অ্যাপ্লাই করছি না, ফলস ল্যাশেস অ্যাপ্লাই করবো বাট এই লুকের মধ্যেও থেমে যাওয়া যায়। তো সেটা দেখানোর জন্য আমি জাস্ট কেউ যদি আইল্যাশ অ্যাপ্লাই না করতে চায় তো কার্ল করতে পারে। আর তো ফার্স্টে আমি কালার করে নিচ্ছি। সো গাইস আমি এটাকে কার্ল করে নিয়েছি অ্যান্ড অ্যাপ্লাই করছি মাস্কারা। তো এখানে আমি মেবলিন কালার স্পিক্স ওয়াটারপ্রুফ মাস্কারা ইউজ করছি। So মেকআপ কমপ্লিটলি ডান হয়ে গেছে অ্যান্ড এখন আমি অ্যাপ্লাই করবো ব্রঞ্জার। সো ব্রঞ্জারের জন্য আমি ফার্স্ট আজকে সুগারের ব্রঞ্জার অ্যান্ড হাইলাইটার অ্যান্ড ব্লাশার কিট অ্যাপ্লাই করছি, যেটার মধ্যে তিনটেই একসাথে আছে। তো আমি এটাই পারচেস করেছি সুগারের থেকে। তো ফার্স্টে আমি ব্রঞ্জারটা অ্যাপ্লাই করছি। সো ব্রঞ্জিং ব্রাশ নিয়ে নিয়েছি আমি স্টোরের অ্যান্ড ব্রঞ্জার, সাথে সাথে ব্রঞ্জারটা অ্যাপ্লাই করছি। আমি খুব একটা বেশি ব্রঞ্জার অ্যাপ্লাই করবো না, হালকা জাস্ট সেট করার জন্য মেকআপটাকে। নোজটাকে ভালো আছে শেপে ক্রিয়েট করে নিচ্ছি অ্যান্ড ফরহেডসটাকে হালকা ক্রিয়েট করে নিচ্ছি। সো গাইজ আজকে আমি ইউজ করছি NYX-এর প্রফেশনাল লিপস্টিক, যেটা সফট ম্যাট লিপস্টিক অ্যান্ড নভি ব্রাউন রেড কালার। তো এই কালারটা আজকে আমি অ্যাপ্লাই করবো অ্যাজ এ লিপস্টিক। তো ভ্যালেন্টাইন ডে রেড লিপস্টিক হবে না, সেটা তো হয় না। তো আজকে আমি এই কালারটা অ্যাপ্লাই করছি। এটা ঠিক চকলেটি রেড। So guys, here it is my final look. I hope তোমাদের এই মেকআপ লুকটা ভালো লাগবে ভ্যালেন্টাইন ডে ইভেন্টে। সো আমি একটু মিররে নিজেকে দেখি সো পারফেক্ট কিনা। তোমরা চাইলে অন্য ধরনের ইয়াররিংও ওয়্যার করতে পারো, বাট আমার মনে হয় এটা এটার সাথে খুব ভালো যাচ্ছে। সো আমি এটা ওয়্যার করেছি। আর তোমরা চাইলে ল্যাশ
ল্যাশেস এক্সট্রা অ্যাপ্লাই করতে পারো, কন্ট্যাক্ট লেন্স অ্যাপ্লাই করতে পারো, আরও পিঙ্কিশ মেকআপটা করতে পারো, বাট পুরোপুরি তোমাদের চয়েস। বাট এরকম ধরনের মেকআপ লুক ক্রিয়েট করলে পরে আই হোপ তোমাদের ভালো লাগবে। সো গাইজ, আই হোপ তোমাদের এই মেকআপ লুকটা ভালো লেগেছে। আর যদি মেকআপ লুকটা ভালো লেগে থাকে, হেল্পফুল লেগে থাকে, তো অবশ্যই লাইক, শেয়ার অ্যান্ড সাবস্ক্রাইব করে দেবে। সো বাই, টেক কেয়ার, টাটা, লাভ ইউ।